السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. أما بعد. হযরত সামিঈনে কেরাম, আমরার সিলসিলায়ে হাদিস শরীফ চলিয়ার, আল্লাহর হাবিব সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে যে ফরমাইছলা, "فليحفظ الرأس وما وعى।" আল্লাহ তাবারাকা ওয়া তাআলার হায়া শরম করার তাকাজার মাঝ থাকিও এ থাকলো, মাথা আর তার সংলগ্নর আমরা হিফাজত করতাম, এর মাঝ থাকি কানর হিফাজতর বাররার মাঝে আলোচনা চলের। এই কানর হিফাজত করতে গিয়া কানর গুনার মাঝ থাকিয়া এক আহম আর বড় গুনা এও কথা অইয়া থাকলো যে দুসরার কথা, রাজর কথা হুনা, দুসরা অইন্যর রাজর কথা, লুকাইল কথা আপনে হুনা, ইকটাও বড় দোষী, বড় গুনা। ইগু থাকিও আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মানা ফরমাইছইন যে আল্লাহর হাবিব সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, "من استمع إلى حديث قوم وهم له كارهون صب في أذنه الأنك يوم القيامة، أو كما قال عليه الصلاة والسلام، رواه البخاري।" বুখারী শরীফর হাদিস শরীফ যে আল্লাহর নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইছইন, যে মানষে অইন্যর কুনু মাত গৌরসে হুনবো, ধিয়ান ধরি হুনবো, যে জিনিস হে তারে হুনাইতো চার না, অলা জিনিস, মানে ফাট লওয়া, আর আমরার গাউয়া ভাষায় যেকটারে কইন বা মাইর ভাষায় ফাট লওয়া, ফাট লওয়া, ইলা যে করবো, তো কিয়ামতর দিন আল্লাহ তাবারাকা ওয়া তাআলা তার কানর মাঝে সীসা, মানে গ্লাস আর আয়না, অতা গালিয়া তার কানর মাঝে ঢালা অইবো গরম। আল্লাহ তাবারাকা ওয়া তাআলা হিফাজত ফরমাউক্কা। আল্লাহুম্মা আমিন। অলা কোরআনে হাকিমর মাঝে আল্লাহ তাবারাকা ওয়া তাআলা ফরমাইছইন, এক জাগার মাঝে আছে না, "لا تجسسوا", জাসুসি করা থাকিয়া আল্লায় নিষেধ ফরমাইছইন, হারাম আর গুনা। অলা এক হাদিস শরীফর মাঝে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, আবু দাউদ শরীফর রিওয়ায়াত আছে যে, তুমারে যে জিনিস হে একজনে হুনাইতো চার না, তুমি এই জিনিস হুনার দরপে যুদি অই যাও, আর অগুর মাঝে লাগিয়া থাকো, কে কিতা মাতে, কানো গিয়া বয়, কিতা মাতে, তে ইয়া তো তুমি তারে ফসাদো ফালাই দিবায়, আর না ফসাদর করিব করি দিবায়, আর তুমিও ফসাদো পড়বায়। গতিকে এগু বড় জবর গুনার জিনিস, বড় গুনার কাম, ফাট লওয়া যেগু, আর অইন্যর কথা হুনা যেগু। দুই মানষে গফ কররা, এই দুই মানষর গফর মাঝখানো আমি দূরই থাকি গিয়া শরিক অইতাম না, যেহেতু আমি পয়লা থাকি আছলাম না। থুড়া হরিয়া উবাইতা, অগু অইয়া থাকলো সুন্নত। তান তানর গফ শেষ অইলে ইয়ো করতা না, আপনে উবানি দেখিয়া তান তানর মাঝ থাকি যান লগে আপনার দরকার, তাইন জিকাইতা, "ভাই, কুনু কাম নি?" অউ তাইন যুদি কইন, "জি, আপনার লগে থুড়া কাম আছিল।" "জি, আউক্কা, আউক্কা।" ডাক দেইন যুদি তে আপনে আইয়া তান তানর সামনে আইতা পারবা, আর না দুইজনে গফ কররা, আপনে হরিয়া উবাইতা। তাইন তাইন কিবা কুন গফ কররা আপনে হুনা কিবা তান তানর বুরা লাগবো। গতিকে শরীয়তর হুকুম অইয়া থাকলো অলা। শরীয়ত الدين يسر, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, বুখারী শরীফর রিওয়ায়াত, দিন বড় আসান। অউ যে তরিকা আপনানিয়ে, এরাও কত বালা পাইবা, আল্লায়ও বালা পাইলা, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বালা পাইলা। আর আপনে দৌড় দি গেলা গিয়া অউ তান তানর সামনে অনো গিয়ালে তাইন তাইন কুনু এক জরুরি মাতো আছলা, বাদ দিলাইছইন। তখন আপনে অইলা গুনাগার, তান তানরেও বানাইলা গুনাগার। আর আপনে যে শক করছইন, শক করার মাঝে কত বড় গুনাগার আপনে অইছইন। আপনে দৌড় দি সামনে যাওয়ার পরে তাইন তাইন যুদি মাত বাদ দিলাইন, তান তানর দুইওজনর পার্সোনাল কুনু মাত আছিল, বাদ দিলাইন, তে আপনে মনে মনে কইবো, "আমার ব্যাপারে মনে অয় কিতা মাত কথাত আছলা, আর আমারে দেখিয়া মাত বাদ দিলাইছইন।" গতিকে অউ যে সন্দেহ আর শুবা যেগু করলা, ইগুর মাঝে আপনে গুনাগার অইলা, ইগু করতো পারে না। ইগু সন্দেহ করতো পারে না, গুনা। আপনে হনো উবাইতা আছিল, আপনে দৌড় দি সামনে আইছইন, তান তানর পার্সোনাল কুনু মাত বাদ দিলাইছইন, আপনার কারণে আপনে গুনাগার অইলা, আর তান তানরেও তুহমত দিলা আপনে যে আমার ব্যাপারে মনে অয়, হালাকে তাইন তাইন অইন্য কুনু মাতো আছলা। গতিকে সুন্নত অইয়া থাকলো অউ কথা, দুই মানষে গফ কররা, আপনে গিয়া শরিক অইতা না, আপনে হরিয়া থাকতা। এও কথা, তিন মানুষ আছইন, দুইজনে খলে খলে কানাকানি করতা না। তিন মানুষ বওয়াত আছইন বা একলগে যাইতরা, দুইজনে আস্তে আস্তে গুনগুনাইয়া মাতিতা না বা কানাকানি করতা না, ইগুও শরীয়তো নিষেধ। কিতার লাগি? তিসরা জনে মনো করবা যে আমার বিরুদ্ধে কুনু মাত তাইন তাইন মাতিতরা, এর লাগি তাইন তাইন খলে খলে কানাকানি কররা। ইলা না, তিনজন বওয়াত বা তিনজন একলগে যাইতরা, কুনু মাত মাতইনতে জুরে মাতিতা, খলে খলে ফুসফুস করি মাতিতা না, আর না গুনাগার অইবা। দেখউক্কা শরীয়ত কত সুন্দর জিনিস আমরার, কিলা শরীয়তে তালকিন ফরমাইছইন যে আপনে তিনজন বওয়াত একলগে বা যাইতরা, তে ইনর মাঝে আপনে দুইজনে কানাকানি করতা না, শরীয়তে নিষেধ করছে। কিতার লাগি? হেইন মনো করবা আমার বিরুদ্ধে কুনু ষড়যন্ত্র কররা বা আমার খিলাফ কিছু মাতিতরা অইবো, ইখান তাইন সন্দেহ করতা না, আপনারাও গুনাগার অইবা, তাইনও গুনাগার অইবা, ইলা করতাম না, শরীয়তে নিষেধ করছে। তে পার্ট লওয়া, দুসরার রাজর কথা হুনা, দুসরার গফর দিকে, তাইন যে জিনিস আপনারে হুনাইতা চাইতরা না, ই জিনিসর দিকে ধ্যান দেওয়া, ইতা গুনা। এক ইবরতনাক ওয়াকিয়া, হযরত আল্লামা আবু আব্দুল্লাহ মুহাম্মদুল কুরতুবিয়ে আল জামিউল আহকামুল কুরআনর মাঝে লেখিছইন এক ইবরতনাক ওয়াকিয়া। ফরমাইন, হযরতে আমর ইবনে দিনার রহমতুল্লাহ আলাইহির হাওয়ালায় তাইন লেখিছইন যে মদিনা শরীফর মাঝে এক শখস আছলা, তান বইনর ইন্তেকাল অইছে। তান বইনর ইন্তেকাল অইছে, কাফন দফন করছইন, তদফিনর পরে ঘরো আইছইন। আর ইত্তেফাক সে অউ যে তদফিনর সময় কবরর মাঝে তান এক থলির মাঝে আছিল দিনার বড়া, অগু হয়তো কবরর কুনু সাইডে আছিল, আর অগু কবরর মাঝে রইগেছে। বইনরে যে দফন করছইন, অনো কবরো লামছইন না নি, কবরর মাঝে রইগেছে। ঘরো আইয়া পরে ইয়াদ অইছে, ইয়া আল্লাহ, আমার তো দিনার বড়া থলি গু কবরো রইগেছে। গেছইন গিয়া কবর কুদিছইন, কুদিয়া যেমনে দেখছইন, আল্লাহু আকবার, ই আগুনির শালা, যেভাবে আগুন জ্বলের, দৌড়াইয়া বাড়িত আইছইন, আইয়া তান মারে জিকাইলা, মা, আম্মা, আমার বইনর আমলি জিন্দেগি কিলা আছিল, কউক্কা। তান মায়ে কইলা, বাবারে, এক তো তুমার বইনে নমাজ পড়িতো, কিন্তু অক্ত পড়িতো না। অউ গড়িমসি করিয়া অক্ত টালিয়া নমাজ পড়িতো, নমাজ অক্ত পড়িতো না। আর দুসরা, যখন রাইত সারা যার যারি কামরাত গেলা গিয়া ঘুমাই গেলা, নিরিবিলি অইগেলা, তাই উঠিয়া গিয়া পার্ট লইতো, মানষর দরজাত গিয়া কান লাগাইতো, লাগাইয়া পার্ট লইতো, কিতা মাতিতরা। এই পার্ট লওয়া অত বড় গুনা, তে পার্ট লইতো। আর অউ আমল তাইর জিন্দেগির মাঝে আছিল। ফরমাইলা যে অউ কারণে এই আযাব কবরর মাঝে অর। আল্লাহুম্মা আহফাজনা মিনহুম। আল্লাহ তাবারাকা ওয়া তাআলা, আল্লাহুম্মা আহফাজনা মিনহু, আল্লাহ তাবারাকা ওয়া তাআলা আমরা সারারে ইতা থাকি হেফাজত ফরমাউক্কা। তে হকিকত এই হকাইকর রোশনি থাকিয়া আমরা কিতা বুঝলাম যে দুসরার রাজ হুনা, দুসরার মাত কথা হুনা, পার্ট লওয়া, চুগলির লাখান গুনা, অত বড় গুনা। তে ইগু থাকি আমরা বাঁচিয়া থাকার কোশিশ করতাম, বাঁচিতাম ইগু থাকি, ইগু অত বড় গুনা। আল্লাহ তাবারাকা ওয়া তাআলারে হায়া আর শরম করার তাকাজার মাঝ থাকিয়া অইলো ইগু যে অইন্যর গুপ্ত মাত কথা আমরা হুনতাম না, যেটা আমারে হুনাইতো চার না একজনে, ইগু আমি হুনার কোশিশ করতাম না, ইগুর পিছে পড়তাম না যে কিতা মাতিলো, হউ হেন লগে অনো মাতের, অউ আপনে দৌড়াইয়া গিয়া হেনে বাদে জিকাইতরা, অউ যে এইন মাতিলা, কিতা মাতিলা, আমার কথা কিচ্ছু মাতিলা নি, ইতা করতা না, ইতা করতাম না, ইতা গুনা। গতিকে ইতা থাকি বাঁচিয়া থাকতাম। আল্লাহ তাবারাকা ওয়া তাআলারে হায়া শরম করতাম। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন যেলা অলা চলতাম, তা অইলে আমরা জন্নত পাওয়া আসান অইবো, দুনিয়াও আসান অইবো, আখেরাতও আসান অইবো। দুনিয়াতো আপনার সুনাম অইবো, মানুষে আপনারে ভালা পাইবো, আল্লাহ তাবারাকা ওয়া তাআলায় ভালা পাইবা, আল্লার ফিরিস্তায় ভালা পাইবা, আল্লায় ফিরিস্তায়ে কেরামরে ফরমাইবা, "আমি অমুকরে ভালা পাই, তুমি তাইনও ভালা পাও।" আপনারে ভালা পাইবা, আর ফিরিস্তায় আইয়া মানুষর দিলর মাঝে ঢালি দিবা, "আল্লায় ভালা পাইন, আমরাও ভালা পাই, তুমি তাইনও ভালা পাও।" অলা মানুষে মহব্বত করবা। আপনে যুদি শরীয়তরে মদ্দে নজর রাখিয়া চলার কোশিশ করইন, আল্লাহ তাবারাকা ওয়া তাআলায় আসান ফরমাই দিবা, ইনশাআল্লাহুল আজিম। আর আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে ইতা থাকি হেফাজত ফরমাউক্কা, ইতা বড় বড় গুনা থাকিয়া। দেখতে দেখা যায় ইতা ছোট, আমরা তো খেয়ালও করি না, ধ্যান দেই না, হালাকে বউত বড় বড় গুনা। অউ যে এক ওয়াকিয়া সামনে গেল, তে আল্লাহ তাবারাকা ওয়া তাআলারে হায়া শরম করার তাকাজার মাঝ থাকি অইয়া থাকলো, আমরা ইতা থাকি বাঁচিয়া থাকার কোশিশ করতাম। আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে আর পুরা উম্মতিরে ইতা থাকি হেফাজত ফরমাউক্কা। আর শরীয়তর উপরে পুরা পুরা আমল পেরা অইবার তৌফিক আতা ফরমাউক্কা। আল্লার রসুল যেলা রাজি আর খুশি থাকইন, অলা আমরারে চলা আসান ফরমাউক্কা। আল্লাহ তাবারাকা ওয়া তাআলায় আমরার তামামর তামাম পরেশানিরে, তামাম বিমারি অকলরে শিফা ফরমাউক্কা, তামাম পরেশানিরে দূর ফরমাউক্কা, উম্মতিরে আসান ফরমাউক্কা। আমরার যত আনেওয়ালা মসাইব আর বলা আর মুসিবত ইতা থাকি উম্মতির হেফাজত ফরমাউক্কা। যত বিমারি আজারি মানুষ আছইন, তামামরে শিফায়ে আজিলা মুস্তামিররা আতা ফরমাউক্কা। আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।